미국 뉴욕시에서 무단 횡단을 합법화하는 내용의 조례가 최근 발효됐습니다. 현지 시간 30일 뉴욕시 의회에 따르면 이 같은 내용의 조례가 지난 26일부터 적용됐습니다. 2019년 기준 무단 횡단 단속 건수 361건 중 90%가 흑인 또는 라틴계로 드러나자 민주당 머시디즈 나르시스 시 의원은 앞서 무단 횡단 단속이 유색 인종 차별 수단으로 활용되어 있다며 해당 조례를 발의했습니다. 미국 내에선 버지니아주와 미주리주, 캔자스 시티 등 무단 횡단을 명시적으로 단속 대상에서 제외하는 지역이 늘고 있는 추세입니다.